เอ้า แม่นหยังยาย เมือบ้านเถาะมื้อนี่ อ้าว เซาเมื่อยก็สิเมือบ้านจะได้ ตะเว็นยังเคิ่งฟ้าพุ้นล่ะ ข่อยมีเรื่องสิเว้ากับเจ้าเด้เดี๋ยวนี้ เอ้า เว้าก็เว้าอยู่นานี่ก็ได้เด้ล่ะยาย ยังบ่มีคนตั๊ว มันต้องไปเว้ามีเฒ่ามีแก่ มาแปลกๆ เอาจั่งใดเจ้าคือว่าจั่งซั่นยาย คือจั่งซี้ดอก ที่ข่อยสิมีเรื่องสิเว้ากับเจ้านี่ ไปให้มันฮู้จักเฒ่าๆ แก่พร้อม เฒ่าแก่ฮู้เฒ่าแก่เห็น ให้ผู้เฒ่าฮู้จัก เออ เอาเว้าให้ข่อยเข้าใจกันนะ เจ้าเว้าอีหยังเดี๋ยวนี้ พ่อใหญ่ ตอนนี้น่ะข่อยมีผู้บ่าวใหม่แล้ว ข่อยสิขอเลิกกับเจ้า เอาเฒ่าเอาแก่มาเว้ากัน เอา ยาย เจ้าคือเว้าจั่งซั่น ความดีของข่อยบ่มีเลยที่อยู่กันมา 30-40 ปี เจ้าไปมีผู้ใหม่แต่เหิง เอ้า ก็มีหว่างไวๆ นี่ล่ะ ข่อยอยากได้ผู้ใหม่ ข่อยบ่พอใจสิอยู่กับเจ้าแล้ว เจ้าได้จักคนแล้วนี่ผู้ใหม่เจ้านี่ โอ้ย ก็ผู้เดียวนี่ล่ะ โอ้ย ยายเอ้ย สามีผู้ใหม่ผู้เดียวก็สิมาถามเลิกกับข่อย เจ้าบ่เห็นใจข่อยเลยเนาะ บัดข่อยนี่นะ ข่อยมีผู้ใหม่ตั้งสามสี่คน ข่อยยังบ่เลิกกับเจ้า ฮะ มีหลายคนปานนั้นน่ะ ป๊าด คือยามกันแท้